ওই তো ভাই। হ্যাঁ? ইটা আতর মাঝে ইলা মলো, ইটা কিতা? বিষ বেদনার ঔষধ, বুঝছো? মলরাম। শরীরের যে বিষ বেদনা আছে, এই ঔষধটা খাইলে লগালগ শরীরের সব বিষ বেদনা জইরা পড়ি যায়। আমারে দিও রে বা, আমারে সুরতাপে লগ ধরছে, আমি খাইয়া কিছু চাঙ্গো অই। ও দে ভাই, আমারে দিও বা, আমারে বাবায় কইন আমার বুঝি আকল নাই, ওটা খাইয়া আকল অইব। এখন হুনো, সবরেই দিমু। কথা অইলো, ইটা টান দিয়া জারতায় পারবানি, বুকো নু বেদনা আরম্ভ অইযিবো। পারমু, পারমু বা, জারতা পারমু, বহুততা খাইছি ইটা। ও মতি ভাই, ইটা খাইন কিলা বা? সিগারেটো বইরা খাইন। ও, তে তো ভালা অইছে, বাবাও দেখছি সিগারেট খাইন, আমি এলা সিগারেট টানমু নে। আফজল, আমিনুল, তুমি তাইন ইনো কিতা করো? আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। স্যার, কিতা করতাম? ও, ঔষধ খাইতাম বা ওটা। ঔষধ? মতই ঔষধ আলয়। মতই ভাই, হুনো, তুমি নিজে ধ্বংস অইছো, কিন্তু ইতা বাইচ্চাইন্তরে ধ্বংসর পথো নিও না। মাস্টার সাহেব, আমি কেউরে দাওয়াত দিয়া আনছি না, তারা আমারে দেখিয়া আমার কান্দাত আইয়া বইছে, বইয়া কর খাইতো। আফজল, আমিনুল, তুমরা ইন্তনে বাড়িত যাও চাইন, আর জিন্দেগানিয়ে তুমরা মতই ভাইর কান্দাত আইও না, আর কাইলকে তনে নিয়মিত স্কুলো আইও। ও স্যার, বাবায় নু কইলা স্কুলো আর যাইতাম না, লেখাপড়া করতাম না, তে স্কুলো গিয়া কিতা করতাম? আফজল, তুমার আব্বার ভুল আমি সংশোধন করমু, তানরে আমি বুঝাইমু, তুমি স্কুলো আইও। ও স্যার, কালকে স্কুলে গেলে মারতা নায় তো? আমি নু 2-3 দিন গেছি না স্কুলো। মারতাম নায় রে বা আমিনুল, তুমরারে আমি লেখাপড়া করাইয়া কলম দি পৃথিবী জয় করা হিকাইমু। লও খবর, কাক্কা উয়ার দল। ওবা, কলমে কিতা লাঠির শক্তি দিলাইবো নি? আমি যে বেরেক স্কুলো পড়তাম, 2-3 দিন মিস করছিলাম, আর এমন বাইরানি বাইরাইছে রে বা, এখনো লাইরও জ্বলে। মতই ভাই, খালি মাইর দৌড় করিয়াও বাইচ্চা কাইচ্চা মানুষ করা যায় না। নিয়ম অইলো বাইচ্চা কাইচ্চারে বুঝাইয়া মানুষ করতা। ঠিক আছে রে বস না। ওবা, কালকে তুমি দুইজন স্কুলো যাইও। আফজল, আমিনুল, আও তুমি তাইন আমার লগে আও। আর ডাকইন কিতার লাগি? তারা আমার লগে বইছে, থাকউক। না, লগে বইছে না, বাদে আইবো না, আইও। আমিনুল আইও, আফজল আইও, আইও, যাও, যাও, যাও। তুমি তাইন আমার লগে। মতই ভাই, হ্যাঁ? ইতা খাওয়া বাদ দিলাউক্কা। নিজর জীবনটা ধ্বংস করইন না যাতে। যাউক্কা। ইটা আমার বংশত লেখা, বুঝছইন? ধ্বংস অইতাম নায় কুনুদিন। যাও, আমি কিতা যাইতা কইছি নি বুলে আমার কান্দাত বও। আমি আমার গাঁজার নিশা করলাম, আমি আমার নিশা করি। তুমার তানরে কে খবর দিয়া আনে বা শুনা? আমার সাথে আইও না, আইও না, স্কুলো যাও। যাও, লেখাপড়া করো, যাও। ইয়া আল্লাহ, কেউ নাই নি রে বউ? ওই আও ভাই, আও, দরকার আছে। আল্লাহ। আও না, আও না, আও না। হে, ভাতিজা, ই কিতা, তুমি ভিক্ষা লইয়া আইছো নি? তুমার গেছে ই জিনিসটা আমি আশা করছিলাম না। ও ভাই, চেয়ারম্যান, ও চেয়ারম্যান। এ রে বউ। ও ভাই, ও ভাই, ও ভাই। কটাই ভাই নি? অনো, অনো, অনো বও, অনো বও। ও তুমার ভাতিজায় করলোটা কিতা? এ, কিতা করছত বেটা? চাচাজি, তুমি না কইলা আজকে যে আইবা, তারে ভিক্ষা দিয়া বিদায় করিতাম। এর লাগি তুই কটাই ভাইরে দিলাইতি নি? হে, ওজন বুঝছত না বেটা, এরে হুন, তোর চাচারে জিকা। কটাই মিয়া যদি তুমার চাচার লগে না থাকতা নানি, আলার বেটা ফেল করলা রে, দুমদুমা ফেল। সরি চাচা, আমার ভুল অই গেছে। ও, এখান হইছে, খালি সরি চাচা। আসসালামু আলাইকুম। মাস্টার সাব নি? ম্যাডাম, ও সব বিকুল, দুইটা চেয়ার লই যাও। আচ্ছা, আচ্ছা, যাই, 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 যাই। কিতা গো? খালি পড়াইলাই, বুঝছো নি? অইলে নিজর ভাই কুনু খিয়াল করলায় না। এগু বেটা জরুরি দরকার আছিল তুমার। ওই আনো, আনো, দাও। ও, ডাক্তার সাহেব, বউক্কা, বউক্কা। বইন, ম্যাডাম, বইন। তো কিতা মনো করি, ও গাজন? তার আর দরকার কিতা, বুঝছো নি? খালি স্কুলো যাইতা আর হুরুতা পড়াইতা, আর কুনু কাম আছে নি তান? আহা, কটাই ভাই, তুমি মাতিও না। মাস্টার সাব, কিতা লাগি আইছো, কউক্কা চাইন। চেয়ারম্যান সাব, কইরাম স্কুলর অবস্থা খুব খারাপ, আপনে একটু তার নজর দিতা স্কুলেদি। নজর কিলা রাখতাম, কও চাইন? আমার আত একবারে খালি, রাস্তা তো কাম করাইতাম পাররাম না। চেয়ারম্যান সাব, আপনে যুদি স্কুলেদি নজর না রাখইন, তে ই গাঁওর বাইচ্চাইন্তর ভবিষ্যৎ তো পুরা অন্ধকার। যেভাবে মাস্টরে মাতের নানি, বুঝা যার সারা হুরুতাইন তার, বুঝছো নি? আমরার কুন্তা নাই নি। অয়, অয়, মাস্টার সাব, আপনে একটু বেশি বুঝইন। চেয়ারম্যান সাব, বেয়াদবি মাফ করবা, আমি বেশি বুঝি না, আমি অভাবী মানষর চকুর পানি বুঝি। আপনারা গণ্যমান্য মানুষ, আপনারা যুদি না নজর দেইন স্কুলর বায়, তে কুনু অইবো নি? হায় রে হায়, হায় রে হায়, হায় রে হায়। মিসেস শাবানা ম্যাডাম, নিজর শরীলেদি একটু নজর দেও, বুড়া অই গেছো। ও চাচাজি, তুমি ইতা বেশি না মাতিয়া, তুমি কিতা লাগি আইছো অখান কও চাই? চাচাজির আতো অখন বেশি টেকা নাই। ওবা চেয়ারম্যান, আগামীতে তো নির্বাচনো আমি খাড়াইতাম নায়, বা আমি কুনুদিন খাড়াইলে আমারে ভোট মানষে দিতও নায়। তবে আগামীতে তুমার বিপক্ষে আমি খাটমু, ও কইলাম। ই কেনে বা? কেনে বা হুনছো না নি, তুমার ও হারামজাদা ভাতিজায় কিতা কইলো? যেখান কওয়ার কথা রে বা চাচা, ইখান মানষে কইবো, মুখো ধরিয়া পারতায় নায়। নিজে যুদি ঠিক অইতায়, তে ইলা কথা মানষে কইলো না নি। তুই বেটি, তুই কম মাত, দুই গেলা ছড়ি লিচত করি, বউত বড় অই গেছো তা কিতা? এরে হুনো মাস্টার বেটা, এরে, তুমি কিন্তু গাঁওর ফুয়াইন্তর মাথা নষ্ট করি রাখছো, কইলাম, খালি পড়াইতায় করি। চাচা, আমি গাঁওর বাইচ্চাইন্তর মাথা নষ্ট করাম না, আমি তারার মাথা পরিষ্কার করাম। কিলা বুঝতাম তে? গাঁও দেশর ফুয়াপাতিন্তরে যদি খালি কও বুলে বন্দ যাও, কামো যাও, তারা কয় যাইতো নায়। মাস্টারে কইছইন খালি পড়তাম, পড়ায় বাদ দিলাইবো নি? পড়ায় অবশ্যই বাদ দিবো। তারা লেখাপড়া করিয়া যদি মানুষ অইতো পারে, তাইলে তারার লেখাপড়া বৃথা যাইতো নায়। ওই বুঝিয়ার তো, 500 টেকা বেতনে টিউশনি করায়, রাস্তা গাঁও ঘুরায়, এছাড়া তোমাদের কোনো কাম আছে নি? আহা, কটাই ভাই, তুমি মাতিও না। ও মাস্টার সাব, আমি আপনার লগে পরে মাতমু নে। জি, যাউক্কা। জি, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আসসালামু আলাইকুম। আচ্ছা, ও কটাই ভাই, হ্যাঁ? আপনে কিতা লাগি আইছইন? ওই, ঘরো বইয়া মাততাম, ওই বাবা, পার্সোনাল মাত। পার্সোনাল মাত আছে। ও ভাইয়া, আমার বাতি জ্বালা।